สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังเนาะ พบพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้ก็จะเป็นของลาวพัฒนาค่ะ แนวทางลาวพัฒนามื้อนี้ค่ะ ออก 2 ทุ่มครึ่งเนาะ เป็นวันพุธที่ 17 เห็นอยู่นี่ประวัติของเลขล็อกโฟกัสค่ะ ล็อกโฟกัสวันที่ 15 ที่ผ่านมา 440 ค่ะ บน 3 ตัว 64 ล่าง ของเพิ่นเข้าไป 0 เนาะค่ะ วิ่งรูดเพิ่นเข้าไปตัวหนึ่งอยู่เด้อค่ะ ล็อกโฟกัสเข้าไปบนเนาะ เข้าไป 0 0 3 ตัวบนนะ วันที่ 12 โฟกัสเข้าไปอยู่ค่ะ 64 เข้า 2 ตัวอยู่เนาะ เลขล็อกโฟกัสเข้าไปอยู่ เจ๊ตาให้เบิ่ง 2 งวดเด้อค่ะ ประวัติ 2 งวด เจ๊ตาให้เบิ่งคลิปนี้เนาะค่ะ แล้วจะมีสามเซียนดังค่ะ สามเซียนดังคือเก่า เลขล็อกโฟกัส อ.สมใจ แล้วก็เลขลับวงในค่ะ ในคลิปนี้พี่น้องเอฟซี ผู้ใดตาม ผู้ใดรออยู่ก็รับชมรับฟังไปนำกัน สามเซียนดังค่ะ ถ้าอยู่ในใจ เซียนใดอยู่ในใจก็รอเนาะค่ะ เตรียมแคปหน้าจอไว้ เลขล็อกโฟกัสค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 4 กับ 3 ค่ะ 2 ตัว 4 หาง 41 40 35 36 เบิ้ลค่ะ 44 33 3 ตัวค่ะ 3 หาง 435 436 353 วิ่งรูดค่ะ 4 กับ 3 เด่นท่อกัน วงกลมให้ 2 ตัวเท่ากัน วิ่งรูด 2 ตัวค่ะ เพิ่นเน้นให้ 41 กับ 35 3 ตัวเน้น 2 หาง 435 กับ 353 เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัส กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะ มาไปต่อค่ะ แคปหน้าจอล็อกโฟกัสแล้วไปต่อเนาะพี่น้อง ไปต่อ ลุ้นกันใหม่ค่ะ มื้อแลง ลาวพัฒนาเนาะค่ะ เป็นของใคร อ๋อ อ.สมใจค่ะ กราบขอโทษขออภัยเอฟซีแทน อ.สมใจเนาะค่ะ แนวทางลาวพัฒนาวันที่ 15 ออกไป 440 3 ตัวบนค่ะ 64 ล่างค่ะ วันที่ 15 ที่ผ่านมา เอามาเบิ่งประวัติเพิ่นอีกงวดหนึ่งเนาะค่ะ เอางวดวันที่ 12 เพิ่นเข้าไป อ.สมใจทั้งบนทั้งล่างเนาะค่ะพี่น้อง 46 วงกลมให้ 46 เข้าไป 45 ล่าง กะตัวเน้นเด่นๆ ตัวเต็มเนาะค่ะ บ่ได้กลับ ตรงๆ อ.สมใจเนาะค่ะ ประวัติเพิ่น 2 งวดให้เบิ่ง ถ้าเอฟซีเพิ่นผ่านเข้ามา เพิ่งเคยมาเห็นเป็นครั้งแรกเนาะ มาเบิ่งคลิปนี้ เพิ่นจะได้เห็นประวัติอยู่ 2 งวดค่ะ เจ๊ตาให้เบิ่ง วันที่ 15 ก็หลุดไป บ่เข้า หลุดแล้วหลุดเลยเนาะค่ะ เก่าหลุดไปใหม่มาค่ะ เจ๊ตาเป็นกำลังใจให้เนาะค่ะ อ.สมใจ มาไปใหม่ค่ะ กราบขอโทษขออภัยเอฟซีแทน อ.สมใจค่ะ แนวทาง 2 ตัวเพิ่นบ่เดินบ่เข้าเนาะ 1 ตัวไม่มา 2 ตัวไม่เดิน ขอโทษขออภัยแทนเพิ่นหลายๆ มาตามต่อไปใหม่ค่ะ วันที่ 17 2 ทุ่มครึ่ง ลาวพัฒนามื้อแลงกับ อ.สมใจเนาะ วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 8 1 กับ 8 ค่ะ 2 ตัวค่ะ 4 หาง 16 17 83 84 เบิ้ลค่ะ 11 กับ 88 3 ตัวค่ะ 2 หาง 3 ตัว 3 หาง 183 816 184 วิ่งรูดค่ะ วิ่งรูด 1 กับ 8 2 เพิ่นเด่นค่ะ เด่นวงกลมให้ทั้ง 2 ตัวเนาะ อ.สมใจ ทั้ง 1 กับ 8 นะ เด่นเท่ากันค่ะ วงกลมให้ สายวิ่งสายรูดค่ะ เอฟซี อยู่ในใจของผู้ใดเนาะ ของเอฟซี อ.สมใจ ก็แคปหน้าจอไว้ค่ะ ไปพิจารณามื้อแลง ถ้าจะตามต่อเนาะค่ะ สายวิ่งสายรูดก็ เพิ่นก็เด่นให้ทั้งสองตัวเนาะค่ะพี่น้อง วิ่งรูด สองตัวเน้น 16 กับ 83 เนาะค่ะ สามตัวนี่สองหางค่ะ เพิ่นเน้น 183 184 เนาะ สองหางค่ะ สามตัวเพิ่นเน้นให้ อ.สมใจ ไผจะตามต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้ ไปลุ้นกัน มื้อแลง 2 ทุ่มครึ่งเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ สำหรับแนวทาง ให้กำลังใจกันคือเก่าค่ะ บ่ว่าจะเข้าจะหลุดเนาะ เพิ่นให้มาวางทางช่องของเจ๊ตา หลุดไปก็กราบขอโทษขออภัย มาไปต่อค่ะ เลขลับวงใน ต่อด้วยเลขลับวงใน เป็นจังใดน้อ ลับวงใน เข้าไปสี่ตัวเดียวเนาะค่ะพี่น้อง สี่ตัวเดียว เจ๊ตาก็บ่ได้มาร์กสีให้เพิ่นตัวนี่ มาร์กเดี๋ยวนี้ละค่ะ เข้าไปตัวหนึ่งเนาะค่ะ สองตัวมาหนึ่งตัว เลขลับวงใน เข้าไปสี่ สี่บนสี่ล่างเนาะค่ะ สายวิ่งสายรูด สี่บนสี่ล่าง ของเลขลับวงในเนาะค่ะ วันที่ 15 ที่ผ่านมา 440 สามตัวบน สองตัวล่างกับ 64 เนาะค่ะ เลขลับวงใน อยู่ในใจเอฟซีบ่น้อ มีไผตามไผชอบบ่น้อค่ะ แนวทางของเพิ่น ถ้าตามถ้าชอบวิ่งรูด เข้าไปอยู่สองงวดติด เข้าไปวิ่งรูดเพิ่นมาอย่างละโตเนาะพี่น้อง เลขลับวงในสองงวดติด สายวิ่งสายรูดค่ะ สายวิ่งสายรูด มันแน่นอนพี่น้อง อะไรก็เกิดขึ้นได้คือว่าหั่นล่ะ มาไปใหม่ค่ะ มาไปใหม่ เจ๊ตาเป็นกำลังใจให้หลายๆ เด้อค่ะ เลขลับวงในเป็นกำลังใจให้ค่ะ หลุดไป เก่าหลุดไปใหม่มาเนาะค่ะพี่น้อง เลขลับวงใน เฮามาไปต่อลุ้นใหม่กับเพิ่น กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เตรียมแคปหน้าจอเด้อค่ะ ไผจะไปต่อ แคปหน้าจอไว้ มื้อแลงลุ้นใหม่ 2 ทุ่มครึ่งค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 6 8 กับ 6 สองตัวค่ะ สี่หาง 83 84 61 62 เบิ้ลค่ะ 88 กับ 66 สามตัวค่ะ สามหาง 683 861 684 วิ่งรูด เด่นสองตัวค่ะ ลับวงใน 8 กับ 6 วงกลมให้ทั้งสองตัวเนาะค่ะ สายวิ่งสายรูดเนาะค่ะ ถ้าชอบก็จัด สองตัวค่ะ เพิ่นเน้นให้ 83 กับ 61 ค่ะ 83 กับ 61 สามตัวเน้นหางเดียวค่ะ 861 ถ้าชอบก็จัดเนาะพี่น้อง ขัดก็ผ่านไปเนาะ เลขลับวงใน สายวิ่งสายรูด แล้วก็เน้นเจาะสามตัวค่ะ พิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่าน แนวทางของเลขลับวงในเนาะค่ะ แล้วก็ลาวพัฒนา 2 ทุ่มครึ่งมื้อแลงเนาะค่ะ ถ้าชอบก็จัด ถ้าขัดก็ผ่านไป ครับ ขอบบุญขอบคุณเอฟซีที่เข้ามารับชมรับฟังเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดี มื้อแลง 2 ทุ่มครึ่งค่ะ กับลาวพัฒนา มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอเนาะพี่น้องเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ สวัสดีค่ะ